พี่น้อง ผมเห็นคลิปนี้นะ เอ้ย ไม่ใช่ดิ ผมเห็นโพสต์นี้เนี่ย โพสต์ว่า จะให้เรียนนอกสถานที่หรือเรียนนอกโรงเรียน ขนาดพ่อแม่ ขนาดมันมีหม่องให้เรียน พี่น้องคิดว่ามันเรียนบ่ มันบ่เรียน ขนาดให้มันเรียนนอกสถานที่ เฮ็ดงานไปนำนี่ แต่ว่ามันสิเรียนอยู่บ่ บ่มีทาง ขนาดมีห้องเรียน มีแอร์ให้เรียน มีพัดลม มีพัดลม เย็นๆ สบาย มีโต๊ะให้นั่ง คันให้มันมาเรียนข้างนอกนะ โอ้ย มันม่วนมัน ดากหนีมันสิเข้าเรียนให้เจ้า คันว่าให้เข้าไปแบบเช็คชื่อสิ มันแฮ่งแต่มัก มันก็ตั้งโทรศัพท์ไว้ จักโตมันสิเรียนบ่เรียนดอก โอ้ย คิดได้จั่งใดวะ สิบ่ให้เรียนในโรงเรียน หรือในห้องเรียน สิเอามาเรียนนอกรั้ววิไลจั่งซี้ เฮ็ดงานไปนำ เรียนไปนำ คิดได้จั่งใด คิดได้จั่งใด เจ้าคิดว่ามันสิเรียนอีหลีซั่นบ่ โอ้ย นี่เอานี่คิดนี่ ข้างในเจ้ามีหยังบ่นี่ สุดยอด โอ้ ยอมรับ